안녕하세요. 양평 해오름 쉼터 펜션입니다. 오늘은 이제 양평 해오름 쉼터 펜션 오시는 분들이 이렇게 무료로 찜질방을 이용할 수 있는데요. 찜질방에 뗄 나무들을 오늘 열심히 정리하고 있습니다. 여기 같은 나무 같은 경우는 이제 칭칭나무고요. 요거는 이제 소나무, 요거는 이제 은사시 나무고요. 그리고 얘 같은 경우는 낙엽송, 그리고 얘는 참나무. 이런 다양한 나무들을 제가 이렇게 토막을 내서 지금 하고 있습니다. 그래서 나무 토막을 내는 모습을 보이도록 하겠습니다. 여기 이제 대표적인 그 참나무인데요. 참나무를 이렇게 놓고 그 다음에 이제 시동을 걸어 볼게요. 나무를 잘라서 저기 화구에다 이렇게 넣어서 찜질방을 하고 있습니다. 그래서 좀 더 많은 분들이 오셔가지고 이렇게 자연을 즐기고 이렇게 찜질을 할 수 있도록 이렇게 늘 이렇게 최선을 다하도록 하겠습니다. 이상 양평 해오름 쉼터 펜션이었습니다. 구독은 많은 힘이 됩니다. 감사합니다. 즐거운 하루 보내세요. 이상 끝.